আত ফসি ফসি যারগি আমার রুগীর, আমার ইলা অস্তিত্ব নাই, একদম গরিব মানুষ। আর আপনারা আল্লাহর ওয়াস্তে সাহায্য করউক্কা আমারে, আপনাইন্তর গেছে অনুরোধ। ব্যাপার অইছে, তান টেকা পয়সা যেতা আছিল, তুড়াতুড়ি ইতা সারা খরচ করিলিছইন। এখন অনো আইয়া খবর পাইছি, তুরা আইন না সামনেদি। আওয়াজ শুনতে না। ইনো আইয়া খবর পাইছি, তাইন তাইন ইতা সব গ্রামর মানুষ না নি? তাইন তাইন কইছইন ওয়ার্ড মেম্বার, তাইন তাইন মানে গ্রাম থাকি একটা পয়সা কালেকশন করিয়া দিছইন। আর তান মানে সম্পদর মাঝে সম্পদ আছিল, জমিন 1 কিয়ার না নি? 1 কিয়ার। অউ জমিন 1 কিয়ার বেচিলিছইন। ইতার তো জাগা জমিনর বেশ দাম নাই, ইতা তো সড়কর ধারও নাই, বুঝছইন না নি? আর জমিন 1 কিয়ার বেচিয়া টেকা 75,000 মনে কয় জমছে। এখন ই 75,000-এ ই অপারেশন টপারেশন বা ই ঔষধ অয় না, তা বিরাট মোটামুটি 3-4 লাখ টেকা লাগে। তো এখন তাইন তান পরিবার লইয়া হসপিটাল যাইতা, যেন ভিডিওত মাতিছইন আগে। তো আপনারা যদি একটু করে সাহায্য করইন, তান ব্যাপার অইছে অনো তাই ফসা শুরু অইছে আত থাকিয়া। আত ইখান যে কালা দেখছইন আপনারা, ইটা ফসিয়া জ্বলিয়া কালা অইয়া অইয়া অতটুকু আই গেছে। আস্তে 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 শরীলো যাইবো গিয়া, পুরা শরীলো ধরিলিবো, যার কারণে তাইন পুরা অসুস্থ অওয়ার আগে, পুরা শরীরটাই জখড়ার আগে বেমারে, ইটা অপারেশন করতে লাগবো। তো আমরা যদি সারা সহযোগিতা করি, তাইলে আশা করি তান অপারেশনটা অই যিবো। আপনারা একটু একটু সাহায্য করতা, ওটা নাই দরখাস্ত আপনার। হয়, হয়, হয়। এই জাগার নাম কিতা? রাতাবাড়ি। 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 4 নম্বর ওয়ার্ড। 4 নম্বর ওয়ার্ড। রাতাবাড়ি জিপি। রাতাবাড়ি জিপি। আমরারে মানে কন্ট্যাক্ট করছইন, যোগাযোগ করছইন আমরার ওই জুবের ভাইয়ে। ও, তার মাধ্যমে যোগাযোগ অইছে আমরা। খুব খারাপ। আজ কালকে সকালেও আমার ও ওয়ার্ডর মেম্বার, আমার চাচা মহিদুর রহমান, তাইনও আমার লগে যোগাযোগ করছইন। আমরা আরো কিছু মানে কালেকশন করবার লাগি আজকে আটিতাম আসলে তান তান হামসায়া তো আজ এখান লাগে বারইতাম পারছি না, কাইলেও বারইমু। আর আপনারা যে যেখান থাকি দেখতরা, আপনারার গেছে করজোড়ে আবেদন করিয়ার যে আমরা এলাকাবাসীর পক্ষ থাকি আপনারারে জোরালো মানে অনুরোধ করিয়ার যে আপনারা যেইন যেন থাকি পারইন, ই পরিবারটা একদম অস্তিত্ব হারা, আর ছয় সাতজন ফ্যামিলিত মানুষ, আর একজন রোজগারর লাখ, কিন্তু আজকে ই পরিবারর একদম রাস্তাত পড়ি গেছইন, তারা হসপিটাল লইয়া বারইয়া যাইতো যে ইলা কোনো পয়সা নাই। আর আপনারার গেছে আমরা এলাকাবাসী সব চিরকৃতজ্ঞ থাকমু যে যেখান থাকি দেখতরা আপনারা একটু হেল্প করবা। আমরা এখন ও বরাক কণ্ঠর পক্ষ থাকি আপনারে টেকা 2000 দিলাম, ওগুন আপাতত রাখইন। আর ইনশাআল্লাহ এমনিও একটা ব্যবস্থা অইবো। দেশি বিদেশি যেগুলো ভাই আছইন, তাইন সাহায্য সহযোগিতা করবা। আর নিচে স্ক্রিনো দেওয়া পাইবা, PhonePe, Google pay, account number পাইবা। আপনারা ও অ্যাকাউন্ট নম্বর ও PhonePe, Google pay পয়সা দিয়া আপনারা সহযোগিতা করতা পারবা, শরিক অইতা পারবা। ই সওয়াবো বহুত সওয়াব পাইবা, যার কোনো সীমা নাই। আপনারা যদি সচক্ষে দেখতা, তে আপনাইনতর চকুত জল আই গেলো অনে, বা মনর মাঝে অনেক সদমা লইয়া গেলা অনে ইন থাকিয়া। তার কারণে অনুরোধ করিয়ার আপনাইনতরে একটু সাহায্যর হাত বাড়াইন, সর্বদা দিয়া আইতরা, আরো ওলা দিয়া যাইন। আপনাইনতর সাহায্য অনেক মানুষর সাহায্য অর, মানে সুবিধা অর, অনেক মানুষে সহযোগিতা অর, অনেক মানুষ বেমার আজার থাকি সুস্থ অইয়া বাড়িত আইতরা। আর ইটা সারার দোয়া আপনাইনতে পাইতরা, আমরার কোনো কৃতিত্ব নাই, আমরা ইনো কিচ্ছু নাই, সম্পূর্ণ আপনাইনতর দেওয়া সম্পদ আমরা খালি পৌঁছাইয়া দেই ওখানো। সওয়াবর মালিক সারা আপনারা। আপনারা যেদিন দেওয়া বন্ধ করিলিবা, এদিন আমরা ই দোকান বন্ধ করি দিমু। যত সময় পর্যন্ত আপনারা দিতে থাকবা, আমরা ওলা সাহায্য করতে থাকমু, আর গরিবর দুয়ারে দুয়ারে যাইতে থাকমু। ধন্যবাদ।